국립극장 앞 남산공원 입구입니다. 남산 북측 순환로 입구 버스 정류장에서 시작합니다. 오늘의 길 여행은 남산의 우거진 습길 그늘 아래로 남산 둘레를 한 바퀴 도는 상쾌한 걷기 여행입니다. 남산 둘레길 북측 순환로 나무 그늘 아래입니다. 다양한 길을 가진 한렵수들이 다층 구조를 이룬 남산숲의 짙은 그늘은 더운 날에도 햇볕을 피해 걸을 수 있는 시원한 그늘을 만들어내고 있습니다. 나무 잎부분 잎사귀들이 서로 엉키어 우산처럼 겹쳐진 구조는 그것이 필터가 되어 햇빛을 여과해서 남산만의 색감을 만들어내고 그것이 남산만의 분위기를 만듭니다. 습 그늘은 습도를 유지시키고 미세먼지를 낮춰서 습기를 걷는 동안 피부로 느끼는 공기의 질감도 다르게 합니다. 그리고 콘크리트로 뒤덮인 서울 도심과는 달리 기온을 2도에서 4도까지 낮추어주는 천연 에어컨 역할도 합니다. 국립극장에서 소파로 쪽 입구까지 연결되어 있는 북측 순환로의 총 길이는 3,400m입니다. 여기가 북측 순환로 반대편 입구입니다. 계속 직진합니다. 왼쪽에 111개의 오르막 계단이 있는데요. 삼순이 계단이라고 불립니다. 2005년에 방영된 드라마 내 이름은 김삼순에서 여주인공 김삼순이 이 계단을 오르는 장면이 유명해지면서 불리운 이름입니다. 원래 이 계단은 일제강점기 조선 신궁으로 올라가는 계단이었습니다. 계단을 오르면 안이사 광장을 만납니다. 왼쪽으로 남산타워도 보입니다. 광장을 건너서 왼쪽으로 내려갑니다. 남산도서관 방향입니다. 차단기가 있는 남산공원 1번 입구를 지나 왼쪽 남산타워 방향으로 올라갑니다. 키 큰 나무들이 만드는 그늘이 짙은 이 길은 남산을 지나가는 유일한 자동차 길입니다. 자전거 길이기도 합니다. 그늘이 짙어서 햇볕은 피할 수 있지만 경사는 급합니다. 이곳 사색의 공간 입구에서 오른쪽에 있는 흙길을 선택합니다. 남산 둘레길 표시를 따라갑니다. 포장되지 않은 흙길과 돌길을 따라 걷다 보면 조용하지만 바람소리, 새소리, 나뭇잎 부딪히는 소리까지 귓속을 파고듭니다. 그렇게 걷다 보면 이미 도시의 소음은 잊혀진 지 오래입니다. 이렇게 남측 남산 둘레길을 걷다 보면 남측 순환로와 다시 만납니다. 우리가 출발했던 북측 순환로 입구로 다시 돌아왔습니다. 국립극장 입구에서 오늘의 길 여행을 마칩니다. 오늘의 길 여행은 남산 국립극장 앞에서 출발해서 남산 북측 순환로의 우거진 숲그늘 아래를 여유롭게 걸은 다음 삼순이 계단을 건너 남산의 남측 순환로로 건너와서 남측 남산 둘레길의 나무 그늘 아래 흙길을 걸어서 출발했던 북측 순환로 입구로 돌아오는 걸은 총거리 8km, 소요시간 2시간의 기분 좋은 습길 산책이었습니다.